ทับหยังได้ยินเสียงบุมบับบุมบับ โอ้ย ทับกระฮอกนะ เว้าไป สิไปตั๋วกันนะ ว้าย ตั๋ว บ่เชื่ออีกแล้ว ทับอีหยังก็เอาออกมาโชว์โลดนะ บ่มีได้ทับอีหยังดอก ตู้ด่วนโลดนะ ทับหยังเด้นี่ ทับกระฮอกเนี่ยว่ะ เป็นหายบัก นี่เด้กระฮอกก็ได้ บุมบับบุมบับอยู่ นี่แหละพอได้ปั่นเสาไปก่อนมื้อนี้เนาะ ไผสิเป็นเชฟมื้อนี้ ฮะ ไผสิเป็น โอ้ย ข้อยเฮ็ดบ่ได้แล้ว ฮะ นี่เบิ่งแน่ นี่ มันไข่มันทึมอยู่นี่ นี่ โอ้ย มันตึงเด้อไอ้นี่ มันเหลือล่างแนวนี่เจ้าก็ จัก มันก็ยังอันนั้นอยู่ตัว ใช่ว่ามีภูมิต้านทานแหละ แต่ยังน้อยตอดจนหัวงอกเขาอะ แล้วมันอันนั้น มันเฮ็ดเวียกตัวนั้นหลายโพด ภูมิต้านทานบ่มีเลย โอ้ มันดูดออกเบิด สิแม่น โอ้ย ตื่นติพันเผิ้ง โอ้ย มาเฮ็ดคือซากศพแท้หมอนี่ ทักทายสบายดียามเช้าเนาะ มื้อนี้ก็เฮาสิพาน้องหมาออกล่าคือเก่าทุกคน หลังจากว่าเฮากินข้าวกินน้ำแล้วเนาะ แต่ว่าเฮาตกลงกันว่า ส่วนหนึ่งนี่ก็สิให้พาน้องหมาเข้าล่าเนาะ ดอนแรก แล้วก็ส่วนหนึ่งสิพากันไปลัดนะ เพราะว่าดอนปากถ้ำแต้นี่ บักเวอมันเคยนอนทุกคน มีแต่ว่าไปเบิ่งไปชมนำกันหั่นแหละเนาะ ว่ามันสิยังค้างอยู่หรือบ่ เพราะว่าวังเช้านี่พรานทองเพิ่นไปลัดเช้า เพิ่นก็เห็นฮอยมันอยู่เนาะ บ่แน่เด้ทุกคน บางทีมันอาจสิยังนอนอยู่หั่นก็มีเนาะ เจอกันสองโต อิหยังล่ะนายพราน เห็บมันขบหมา เออ ฆ่าถิ่มแน่ สองโต บักเวอซุ่มบ่หรือบักทอกบ่นอนอยู่ในปากถ้ำมืดนี่ ทอก ทอก โอ้ เว้าบ่ได้ดอก บางทีมันก็หลบมานอนก็มีเนาะ แม่น แม่น นี่ อาศัยนักล่าเฮานี่แหละ บักการ บักเกิบ แล้วก็บักลายเนาะ นักล่าเฮามาบ่ครบ รอบนี้มาบ่ครบเนาะ มาแต่สามโต ไป บัดนี้ ลุย มื้อนี้ก็แดดดีอยู่ดอกเนาะ แต่ว่าเสียอย่างเดียว แต่ว่ามันลมมื้อนี้ ลมคัดฝนหั่นแหละ เพราะว่าคืนนี้ฝนก็ตกเนาะ ตกบ่แฮง พอให้ใบตองชุ่มซื่อๆ คืนนี้ก็ได้ นักล่าเฮาพุ้น ย่างก่อนเลย เออ มาอิหยังอันนี้ ฮอยแข้วอีเห็น เออ อีเห็นเขากิน เออ พี่ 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 เออ มื้อแลงมาไต่ตาโลด มื้อแลงนี่ เมาโลดอีเห็น ไป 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 เฮาสิให้พรานเฮียงเอาหมาเข้าไล่เนาะ ก็คือว่าเพิ่นเอาหมาเข้าไปคนเดียวหั่นแหละ ส่วนว่าพรานทองแล้วก็บ่าวเคนเพิ่นพุ้นไปลัดอยู่พังเบื้องนั้นเนาะ ส่วนนายพรานเองนี่ก็พี้แหละสิมาลัดอยู่จ่ายนี่ เพราะว่าดอนนี่หลักๆ แล้วนี่มันก็สิมีอยู่สองจุดเนาะ ที่ว่าหมูมันมักออก เฮาก็แยกย้ายกันไปลัดเนาะ ส่วนว่าพรานเฮียงให้เพิ่นเอาหมาล่าเข้าไปเลย ไป บัดนี้ ดอนแรกเฮาลองเปลี่ยนแผนเบิ่งเนาะ สิเป็นจั่งใด หลังจากนั้นถ้าว่าวิดดอนนี้ไป เฮาก็สิขัวเป็นปกติทุกคน เว้าบ่ได้แหละเนาะ เทื่อว่าโชคว่าหมาน เฮาก็เฮ็ดไปหลายๆ รูปแบบแหน่ นักล่าเฮาก็ลงไปพุ้นแหละ อยู่จ่ายลุ่มพุ้นเนาะ กับพรานเฮียง หมูนี่แต่ว่าน้องหมาเฮาไล่นี่มันสิมักแล่นตามจ่ายแหละ ทีมงานเฮาก็ไปแจกจ่ายกันเนาะ ตามจ่าย น้องหมาเฮาเห่าอยู่ลุ่มนะทุกคน อ้าว บัดนี้ มีแต่ว่าเฮารอเวลาเนาะ ถ้าว่าหมาไล่นี่มันก็ขึ้นมานี่แหละทุกคน เพราะว่าในงวดก่อนนี่มันก็บูขึ้นมาใส่พรานกุ้งกับพรานเคนได้ แต่ว่าเพิ่นก็ทับนำบ่ทันเนาะ อ่ะ มีแต่ว่ารอลุ้น แต่ที่แน่ๆ ก็เฮาก็ได้ยินรหัสน้องหมาเห่าแล้วแหละเนาะ บ่ฮู้ว่ามันสิเห่าอีหยังได้ บ่แล่นก็อันโตหมู่แหละทุกคน เสียงมันเห่าแนวนี้ นี่ มาแล้วนักล่าเฮา โอ้ หม่องหนึ่งนี่สงสัยสิไล่หมู่ได้ มันบ่ขึ้นมาจ้ายซ้ำทุกคน พุ้นมันล่องไปตามหอมเลย สงสัยขาดกับบ่าวเฮียงเลย เพราะว่าบ่าวเฮียงเขาคนเดียวเนาะ บ่มีไผลัดซอยพรานเฮียงเลย บ่ซั้นก็มีลุ้น เพราะว่าน้องหมาเฮาไล่ลงลุ่มเลยหม่องหนึ่งนี่ มาเกิบก็มาเลย เกิบ เกิบ มา มา โอ้ บ่ทัน บักหลายก็ได้ เกิบ เกิบ มานี่ โอ้ย บ่ทันทุกคนเอ้ย ไปแล้ว มันก็สุดความสามารถแล้ว บักหลายก็ได้ เมื่อยมึงติ นี่ บักเกิบแฮงเมื่อย จะได้ โอ้ หมู่นี่สงสัยมันสิเป็นหมู่ถอกได้ แต่ว่าหมู่หลายโตนี่น้องหมาเฮาไล่สนั่นทีบเลย ตอนนี้ได้ยินแต่เสียงเห่าไปเป็นบาดเป็นบาด เพราะว่าบักหลายนี่มันบ่ค่อยสิเห่านะ พอๆ มันก็เห่า เห่าไปเรื่อยๆ บักหลาย มันบ่ได้เห่านำๆ เนาะ ทีมงานเฮาก็จักไปทางใดแหละ บ่าวเฮียงก็คือสิขึ้นทาอยู่พุ้นแล้วแหละ พี้ น้องหมาเฮาไล่ลงลุ่มพี้ โอ้ ไป บัดนี้เฮาไปถามเบิ่งทีมงานเฮา เพราะว่าพรานทองนี่ลาวก็นั่งอยู่จ่ายเบื้องหั่นเนาะ คนละภาคพังกับนายพรานนาย ไปถามเบิ่ง บางเทื่อมันก็ออกทางพรานทองก็มีเนาะ บ่ซั้นมันก็แล่นลงลุ่มเลยหนึ่ง ไป ไป ได้ ไปยัง พุ้น พรานเฮียงไปยืนถ่าอยู่พุ้นเลย ขาดกันจนได้ทุกคน วู้ มาเบิดแล้วบ่ บ่ออกเนาะ บ่ พุ้นมันหลบหลังพุ้น เออ ข้อยคิดว่ามันสิไปหาหมู่เจ้าได้ ของน้องหมาเห่าไปหาหมู่เจ้า เออ เขาก็หัวลุ้นโดนแล้ว โอ้ย เสร็จ เขาว่าพรานทองได้เฮ็ดแล้วแหละ เขาว่า หัวของนั่งบนหัวหนาใหญ่ยิ่งปีกาย เออ แม่นแล้ว ของบอนป่องมันเคยออกแท้ บัดนี้มันแตกลงหั่นกะ หมาเห่าดักหน้า คือสิแม่นแตกลง แล่นไปลุ่มเลย ข้อยเบิ่ง แม่นนำห้องเลยเนาะ แม่น หมาก็บ่ทันดอก ผู้ดีทันแต่กินมันหั่นนะ แม่น เออ มันบ่หันเฮ็ด ข้อยสงสัยว่าหมูตัวเดียว แม่น แม่น หมูตัวเดียว เพราะว่าข้อยมาเยื้องคืนนี่หั่น มันเหยียบฮอยข้อย เออ กลับเมือตอนเช้า ถ้าว่าหมูชุบนี่น้องหมาเฮาสิยั่วๆ เลยเนาะ แม่น คือว่าถ้าบักการพ้อนี่ บักการมันจะเห่าเลยนะ แม่น แม่น บักการ เชื่อมันอยู่บักการ เอาจั่งใดต่อบัดนี้เฮา ไปจั่งใดก็มีแต่เลาะไปเรื่อยๆ เด้ เนาะ หาว่าโชคหาว่าหมาน สามมันค่ำเนาะ เอาจั่งใดต่อเฮาบัดนี้ เดี๋ยวเปลี่ยนแผนใหม่ เลาะตะลุยดงเลย เนาะ ไป ไปนำกัน พาดหน้ากันไปโลดเนาะ พาดหน้ากันไป เอาไปนี่ พาดหน้ากันไปก็ดี หนึ่งแล้วแม่นกลัวแล่น สองแล้วแม่นบ่กลัว เพราะว่ากลัวแล่นก็อาศัยกลัวบ่กลัวนำหั่นแหละ เฮามีโอกาสหมานสองอย่างได้ แม่นหั่นแหละ ไป ลงจ่ายบัดนี้เฮา ลงจ่ายข้ามกระตินเบื้องนะพุ้นแหละ เนาะ เที่ยง ตอนนี้กำลังเที่ยง ซ้ำมันค่ำ เที่ยงแล้วบ่ ไป เที่ยง ไป แล้ว ไป เว้ายาเว้าอยู่เด้ ต้องขึ้นมา ต้องขึ้นลงมาเบิ่ง เขาจ่ายบ้านหลายเทื่อแล้วนี่ เอาเลยบ่ ท่านเบิ่งมัน เอาเร็ว เอา นี่ น้ำมะกานนี่ นี่ที่ต้นป้อนี่ นี่ ขึ้นต้นนี่แหละนี่ อันนี้ เห็นแล้วบ่ เห็นแล้ว เห็นแล้ว เออ ฮะ จะได้การ คือบ่ครบเอาโลดหม้อนี่ ขี้คร้านขึ้นต้นไม้เด้ โอ้ บักกานนำกินเข้ามาเด้ แต่ว่ามันบ่ทันนี่ ขึ้นต้นแล้ว บ่ฮู้ว่ามันสิมีโกนหรือบ่ได้ เพราะว่าใบไม้มันกะหนา เฮาแนมหาบ่เห็น ไผสิขึ้นพานเฮียงบ่ โตจำได้แล้วบ่ มันโตเคยเห็นแล้ว แต่ว่ามันลักษณะนี่มันเป็นแนวใดแนวใด พานเฮียงสิขึ้นเช็คเบิ่งเนาะ โตขึ้นไปแล้วโตจังค่อยแนมหาดีๆ จักหน่อยโต บ่ บางทีมันโกนหั่นเด้ เด้โกนฮะ นี่นะ โกนดำๆ นี่นะ โกนนี่ แนมเห็นน่ะปากโกน มันปูดไม้ซื่อๆ บ่ นี่นะ บ่อนไม้มันกุด เฮาขึ้นไปแล้วเฮาสิไปจกเอาโลด โกน เออ โกน ไป ไป โกนอยู่งามนี่ หั่นเด้หาโกนวางงามกระทุนฮะ เห็นตอนเฮาย่างขึ้นมา โกน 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 พูด มาเกิบ โดดแล้วมาเกิบ หลังจากที่ว่าพานเฮียงปีนง่าข้ามมานาน เพิ่นก็ลองปีนต้นไม้แหน่บาดนี้ เออ เป็นจั่งใด ยังดีคือเก่าอยู่บ่กำลังนี่ อ้าว ระวังเด้อ เออ โกนมันกระดอด โอ้ย เป็นน้ำเครือ ดึงต้นไม้ในไหนเนี่ยพระ เออ ย่านเครือมันขาดเด้เฮ้ย เออ หลายๆ อันจองใส่กัน โอ้ เครือดีบ่ดี ก็เบิ่งคือสิเหนียวอยู่เครือก็ดี ย่านตายปลาสะเลาะ สะละออ สะละอี้หั่นแหละ สะละออหอ มาประมาณนี้ดิ มันเข้าโกนทุกคน พานเฮียงเพิ่นกำลังสิพันเบิ่ง ก็บ่ฮู้ว่าสิส่องเห็นหรือบ่แหละ พันเบิ่งแหละ เพราะว่าเฮาย่างมาแต่เช้านี่เฮาก็บ่ทันได้พ้อพอแต้มนะ ช่วงนี้แล่นมันก็อยากออกห่างแหน่เนาะ เพราะว่ามันก็ออกมาหลายเดือนแล้วเด้ สีค่ำๆ แล่นมันจั่งค่อยออก โกนใหญ่อยู่วะในพาน ใหญ่อยู่ เอาบ่ได้ซ้ำ ว่ามันสงสัยมันเข้าโกนง่าเทิงนะ แต่ว่าบ่อนเฮาพันนี่กะมันกะอยู่ลำบากเนาะ ยอมพานเฮียงก็ได้ ฮะ บ่ตีเพิ่นแหละ มันกะเอายากอีหลี มีแต่ว่าหาตัวใหม่ ไป ไป นายพานนำทาง โอ้ย พ้อตัวแรกก็บ่ได้อีนี่ ไปไหมเนาะ พวกบกโกน เฮ็ดหยังอีกพวกนี้ ฮะ โอ้ย ดังไฟอุดยุง ตัวยุงหลาย ยุงบ่นี่ฮะ เออ ใช้นายหมากแตะกินน่ะสิ แตะขาด เด้ พานเพิ่งตีอยู่ นายหมากแตะ แตะบ่ เบิ่ง เบิ่ง เดี๋ยวก่อน เอานายแตะให้มัน เฮ้ย ไม่เกิบแล้วนะ โอ้ย แตะวะ อู้ ควันขโมงเลยบัดนี้ บ่ บ่ กุ้งจะเห็นนายแตะข่อยบ่ ไป ไปนะ โอ้ นี่ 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 โอ้ ไป ไป วนอาจจะแต่กันได้บักเตะฮะ ต่อ ต่อ จะมาบ่บอกข้อย โอ้ ควายมันปบเด้อ เฒ่าเขตปบเด้อ มาแล้ว มาแล้ว ไปดิ บ่ได้เฮาต่อนี่ เฮาเนี่ยจะไล่ขนาดเนาะ ต่อขุมทุกคน มันตอดแม่ทัพกุ้งแล้ว มันเฮ็ดแม่ทัพกุ้งแล้ว เออ ไปเบิ่งหันใจผืดใจตันอยู่เยี่ยนี่หัน แล่น แล่น พี่ พี่ออกมาพี่ โอ้ ใส่ตอดใส่เยี่ยนี่ นี่ ตอดมองสวงแห่นี่ สวงแห่นี่ โอ้ คือจังว่าพรานเฮียงย่างก่อน ก็ย่างตามหลังกันเด้ โอ้ มันย่างก่อนน่ะ มันบ่ทันขึ้น พอดีมันขึ้นใส่ข่อยพอดี โอ้ ใส่ ปาดโธ่ เฮ้ย มันเริ่มมานี่ หลายแรงได้เลือดออกเลยนี่ เออ มันตอดเบิ่งหันจนหนีบเบิดหัวใจข่อย จนหันใจผืด หันใจตันบางอย่าง โอ้ เจ้าก็ล้มลงเด้อ โอ้ จนล้มลงหนึ่งนี่ เออ แน่นเบิดหน้าเอิก ข่อยเข้ามาบ่ได้ แม่มันหลายอีหลี โอ้ โอ้ เป็นจังได๋เอ้ย โอ้ย หนักเติบ ไป บัดนี้ ทีมงานเฮาก็เจ็บโตเลย เฮาก็บ่มีกระจิตกระใจสิหาต่อไปเลย มีแต่ว่าโค้งอวยขึ้นทับเฮา โอ้ หากินก็บ่หมาน แถมมาเจ็บโตอีกเนาะ บุญแน่ได้ แต่ว่าบ่โลมคุมมัน ประเภทต่อคุมนี่พิษมันร้ายแรงขนาดทุกคน เออ ถ้าว่าตอดหลายโตนี่ก็อาจสิทำให้เสียชีวิตได้เลย เพราะว่าพิษมันนี่ โอ้ บ่อยากสิเว้า บางหนึ่งนี่ก็จนตีบเบิดหัวใจพรานกุ้งเพิ่นว่า ล้มม้วนลงกับที่เลย ดีแน่แต่พรานเฮียงเพิ่นถือยาหม่องมานะ พอได้มาทา ไป บัดนี้คืนทับ ที่สามคือหมอ เออ เดี๋ยวนี้ก็รอดเลย มาแล้ว มานี่ อ่ะ มาฮอดเที่ยงเลย เป็นจังได๋พรานกุ้งไคแน่ล่ะบ่ เริ่มไคแน่ล่ะ บ่เป็นหยังดอกเนาะ ดีแน่แต่ได้ยาดีเนาะ เออ ใช่ ตัวคือเจ้าแน่แต่มียากิน เออ กินแล้วนะ ยาแก้ปวดฮะ แก้ปวดกับปลาร้า นี่นะ กิน เออ กิน เอาหัวไผ่ เอาบ่เฮ้ย หมกม่วง อ่ะ มาฮอดห่างฮอดเที่ยงเลย โอ้ ไปขัวมื้อนี้กะแต่เช้าจนค่ำ บ่หมานพอแต้ม เต็มที่แหละทุกคนเอ้ย เฮามารอบนี้ฮะ ส่วนใหญ่กินแต่อันแจ่วได๋ แนวนี้แหละ ถืกรอบมันบ่หมานเนาะ อ่ะ บ่จักลายสิหาแนวอยู่แนวกินแหละ แลงมื้อนี้เนาะ มีแต่ว่าเว้ากันกับพรานเผิงว่าสิเอาหากยาไปใส่ปลาอยู่หนองลุ่มเนาะ พอได้ปั่นแลงนะ ไปพรานเผิง เกียมแล้วบ่ เกียมแล้วบ่หากยาฮะ ได้แล้ว ได้แล้ว เออ ไป ไป ใส่ยานะ นี่เด้หากยาก็ได้ นี่ก็คือหากโรตีนเนาะ นายพรานถือมาแต่บ้าน เอาลองเบิ่ง ตอนนี้ก็อยากกายยามมาแล้วแหละ เพราะว่าฝนมันก็ตกแหละ เอา บาดนี้ ฟ้าฝนกับพ่อฟ้าฝน จักเฮาสิเฮ็ดทันหรือบ่นะ ผู้ แล่มาแล้ว นี่แหละ บ่ไกล บ่ไกลดอก ห้องเถียงเฮานี่แหละ ไป กูเห็นมันจับอยู่ โอ้ย สิตั้งกล้องไป นี่ มาแล้วพรานเผิง โอ้ย สิได้กินอยู่บ่ซั่น ตาย บาดนี้ฝนตกห่ำแล้วบาดนี้ วาสนานางเจ้า ไป ยกเลิก ยกเลิก แผนการนี่บ่ได้ ฝนตกแล้ว เอ้อ บ่มุ่มจำแจ้วแล้วแหละ โอ้ย บ่มุ่มแจ้วอีกแล้ว ตาย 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 อันนั้นวาสนาอีหลีเฮ้ย ตายแล้วเนี่ย หมอพรานเผิง ไปบิดเอาลูกเผิงมันตีกินก็ดีเลยเด้เนาะ นั่นแหละจังหวะ อู้ เคราะห์ซ้ำกรรมซัดอีหลีมื้อนี้ เอ้า มื้อแลงเฮาจังคอยว่ากันเนาะเอ้ย หาทางได้แนวนี้ หิวข้าวเลย อู้ บาดนี้ ดีแน่แต่ฝนมันบ่ตกตอนเฮาอยู่ป่าได๋ ว่าสิไปเอาปลากะแล้ว บาดนี้ มื้อแลงนี่กะ ถ้าว่าฝนตกนี่คือสิออกไปไสบ่ได้แล้วแหละ สิพากันนอนอยู่เถียงนี่ นอนหิวข้าวอยู่นี่แหละ ต้มน้ำอยู่น้ำกินเฮาก็ได้ เสื้อทีมงานเฮาก็พอมาฮอดถ้ำแล้วก็ต้มข้าวกินนี่แหละนี่ พรานเผิ่งเพิ่นเฮ็ดข้าวต้มอีกเนาะมื้อนี้ ข้าวต้มมันก็จนกลายเป็นโจ๊กนะ เพราะว่ามันเหนียวเนาะ พอต้มใส่กับข้าวเหนียว คือกันกับมื้อนั้นแหละนายพราน โอ้ เฮากินข้าวต้มเนี่ยนี่เฮาสิหมานใด เออ จังบ้าเนาะ เออ ตอนนั้นก็กระจัดเต็มที่แล้วข้าวต้ม เออ นะ คือว่ามีทั้งกุ้งทั้งปลาหมึกก็ได้ แม่ แต่เต็มท้องเติบ ตอนนี้มันขาดไปเนาะ อันนี้สีมือพรานเผิ่งสิหมานคือสีมือพรานกุ้งหรือบ่ เอา เออ เบิ่ง ลุ้นกันมื้อแลง ลุ้นกันมื้อแลง แม่นๆ จัดได้เบิ่ง เออ พรานทองได้ไปบ่มื้อแลงนี่ อยากไปอยู่ เป็นไหน อยากคนฮับ อุ้ย ไปย่านฝน ฝนห้ำเฮาก็ลง มันพายละฝน บ่แม่นย่านช้างบ่ เห็นช้างบ่เว้นนี่ เล็กน้อย ย่านช้าง เนาะ ย่านช้าง เออ เอาไปมื้ออื่นเช้าสิรัดเช้าเอา ไป บัดนี้ออกไต่ตาต่อทุกคน หลังจากเฮากินข้าวกินน้ำแล้ว เฮาก็สิลุยเดี่ยวนะ มื้อนี้ ออกไต่ตาเนาะ ส่วนว่าพรานเฮียงนี่ก็ไปก่อนแล้วแหละ พรานเฮียงก็ได้ มื้อนี้ก็พรานเผิ่งบ่ได้ไปนำ เพราะว่าอัน เพิ่นว่าไปก็บ่ทรงสิได้ทับ เพิ่นว่า ย่านฝนตกแหน่ เพิ่นว่า คืนนี้ก็พาเพิ่นไปก็นั่งถือหม่องจบเจือทุกคนเอ๋ย แต่น่าเสียดายเลย เพิ่นก็พลาดเนาะ เพิ่นบ่ได้ทับ มันก็เข้ามาอยู่ แต่ว่าบ่ได้ทับ บ่จักบักลังน้ำ บ่จักบักเวอ คืนนี้เข้าหาเพิ่น แต่ก็น่าเสียดายเนาะ อ่ะ ไปมื้อนี้ก็จักสิเป็นจั่งใดแหละทุกคนเอ๋ย เฮาก็ลุยเต็มที่คือเก่าเนาะ มื้อนี้เฮาก็กินข้าวต้มหั้นแหละทุกคน แลงมื้อนี้ก็ได้ เพราะว่าเฮาก็ยังบ่ทันได้โชคได้หมาน อ่ะ มันก็สิเป็นคืออันชุดก่อนหรือบ่ได๋ ชุดก่อนเฮาก็กินข้าวต้มก่อนจั่งหมานเนาะ อ่ะ มาลุ้นกันว่าชุดนี้มันสิหมานหรือบ่ หลังจากเฮากินข้าวต้มแล้วนะ ไปเบิ่งนำกันทุกคน เลาะไปเรื่อยๆ นี่แหละ เห็นอันบ่อนใดเป็นตานั่งแหน่ เฮาก็สินั่งเนาะ บางทีก็นายพรานก็สิไปจอบเบิ่งบักไฮเนาะ บักไฮสุก ได้ยินว่าอันพรานเฮียงเพิ่นว่าเพิ่นพ้อบักไฮสุก ไปจอบเบิ่งแหละ ต้นนั้นมันก็บักเวอมันก็เคยเข้าอยู่เนาะ ไปเบิ่งนำกัน ตอนนี้เฮาก็มาฮอดต้นบักไฮแล้วทุกคนเอ้ย เฮามาเบิ่งพื้นที่นี่ก็ สัตว์ใหญ่บ่ทันได้เข้าพอปานใดนะ เฮาเบิ่งแต่พื้นที่นี่ก็ยังบ่ทันได้เห็นฮอยดูดของบักเวอเนาะ แต่ก็บ่แน่ บางทีมันอาจสิมาเข้าก็เป็นได้ได๋ เพราะว่าปีกายนี่ก็บ่าวเฮียงเพิ่นก็ทับอยู่โตนี้แหละเนาะ บางเทื่อแมงลังน้ำอาจสิเข้าก็เป็นได้ทุกคน นี่แหละนายพรานก็สิขึ้นผูกอูอยู่โตนมันนี่เนาะ เพราะว่ามันก็ มันเป็นจุดสูงแน่นะ พอได้ให้มันวิดกินวิดอายแน่เนาะ อ่ะ ผูกอูแล้วแหละทุกคนเอ้ย ขึ้นมาผูกนี่ก็สูงเนาะ ประมาณ 10 เมตรได้นะ นายพรานผูก ถ้าว่านายพรานนั่งห่างนี่ น้อยนักสิผูกต่ำเนาะ เพราะว่าเฮาบ่มั่นใจได้ ถ้าว่ามันเข้านี่เฮาก็ถือว่ามั่นใจแหละ เฮาอยู่ในอันระดับสูงนะ มั่นใจจากว่าอันที่ว่าบักเวอมันสิบ่ได้กินเฮาเนาะ เฮาอยู่สูง นี่ บักไฮโตนี้ก็ยังดกทุกคน เป็นบักไฮลามงาเนาะ นี่ อันนี้ พวมกำลังเด้ พวมเยือนเนาะ มีหมากสุกหมากบ่สุกปะปนกันไป อ่ะ โอ้ ระดับความสูงบ่ธรรมดา บัดนี้ก็มีแต่ว่ารอลุ้นไปนำกันเนาะทุกคนเนาะ ในค่ำคืนมื้อนี้ว่าอันมันสิเข้าหรือบ่ได้ บ่ว่าสิเป็นบักเวอบ่ หรือว่าแมงลังน้ำเนาะ มาถ้าเบิ่งถ้าชมนำกันทุกคน หลังจากนี้ก็นายพรานก็สิขออยู่ในความสงบเนาะ พู้นแหละ จนฮอดมื้ออื่นเช้าพู้นแหละ แจ้งตาเฮาจั่งสิได้ลงแต่อู่ลัดเสาเมือเนาะ อ่ะ ส่ำนี้แหละทุกคน พ้อกันมื้ออื่นเช้า ถ้าว่าบ่มีเหตุการณ์อิหยังเกิดขึ้น แจ้งหูแจ้งตาแล้วทุกคน นายพรานก็สินั่งรออีกจักหน่อยเนาะ พอบ่เห็นอิหยังแล้วก็นายพรานก็จั่งสิลงนะ เพื่อว่ากระฮอกมันเข้ามา หรือว่าไก่ป่ามันสิเข้ามาเนาะ พอได้อาหารปั่นเช้า อ่ะ นั่งรออีกจักหน่อยทุกคน โอ้ ไก่ขันจ่ายด่านพุ้น กระฮอกทุกคน โชคบ่เข้าข้างซ้ำทุกคนเด้ นายพรานทับกระฮอกวงหนึ่งนี่ บ่ถืกเนาะ สองบาทแล้วทับไปสองนัด บ่ถืกว่าสองนัดทุกคนเด้ ทับนี่กะบ่พอ 6-7 เมตรเท่านั้นเด้ แต่ก็ยังบ่ถืกเนาะ บ่ได้ไกล ทับใกล้ๆนี่ แต่ว่าบ่ถืก สองนัดทับไปบ่ถืกแล้วทุกคน หนึ่งนายพรานก็บ่ได้กดถ่ายนะ คิดว่าใกล้ๆนี่ก็สิบ่อยู่แล้วเนาะ คิดว่าใกล้ๆนี่ก็สิบ่อยู่แหละ 6-7 เมตรเท่านั้น บ่ถึงว่า 10 เมตรนะ ทับสองบาทพลาดเบิดสอง โอ้ มื้อนี้เป็นมื้อจั่งใดเด้ นี่ มันก็บ่ได้สูงเด้ นี่ แตกไปเบิดแหละ นกหนูก็ได้ แล้วมื้อนี้ก็สิหิวกินคือเก่าแหละ มีแต่ว่าสิรอลุ้นนำพรานเฮียงนั่นแหละเนาะ พรานเฮียงเพิ่นก็ไปคือกันคืนนี้เนาะ แล้วก็พรานทอง เพิ่นคือสิออกลัดเสา พรานทองก็ได้ กระฮอกนี่ก็มีหลายอยู่ทุกคน ก็ประมาณ เฉพาะมันเข้าโตนนี่ก็ประมาณสี่ห้าโต แล้วก็อยู่บริเวณแถวนอกนี่ ซ่านายพรานแนมเห็นนี่ก็อยากพอ 10 พุ้นได้ ถ้ารวมกันเนาะ แต่ว่าอันลูกกะบังนายพรานก็เอามาบ่หลายนะ ย้านลูกกะบังเบิด เฮาเลยตุนไว้ ทับไปก็บ่ถืกสองบาท ใกล้ๆหนึ่ง มันเป็นจั่งใดแหละ ต้นไฮต้นนี้ก็บ่ฮู้นะ หรือว่าเป็นนำสายตานายพรานเองก็บ่ฮู้ ระยะ 6 เมตร 7 เมตรนี่ก็ทับบ่ถืกเนาะ อ่ะ มื้อนี้ก็จำเป็นแหละทุกคน เฮาก็เฮ็ดจนสุดความสามารถแหละ มีแต่ว่าสิแก้อู่ลงทับมันแหล้วบัดนี้ ว่าสิได้กินลาบกระฮอกก็บ่ได้กินอีกแล้ว เมื่อวานนี่ก็ไก่ เมื่อวานนี่ ทับได้ก็คือว่าหั่นแหละ เมื่อวานนี่ก็ได้ มีแนวเอาไปกิน อ่ะ รอบนี้ก็คือเก่าทุกคน บ่หมานคือเก่า ไป มานี่แก้อู่ลงทับเฮา ย้านทีมงานเฮาถ่าเนาะ ไปลุ้นนำทีมงานเฮาพุ้นแหละมื้อนี้ คันว่าทีมงานเฮาบ่หมานก็คือเว้าหั่นแหละทุกคน คืนนี้ก็กินข้าวต้ม ก็สิจ้ำแจ่วคือเก่าแหละรอบนี้ บ่ทันได้หมานหยังดอกรอบนี้ ไป ไป มานี่ขึ้นทับเฮา บ่หมานเลยทุกคนเอ้ย มีแต่ว่ารอลุ้นนำพรานเฮียงหั่นแหละ มื้อเช้านี่ได้ยินเสียงกะบังเพิ่นบาดหนึ่งนะ จักเพิ่นสิหมานหรือบ่หมานแหละเนาะ มีเสียงกะบังพรานทองก็ได้ บ่ได้ยิน ได้ยินแต่ของพรานเฮียง ฮะ หมานบ่หมานก็ว่าบ่เป็นแล้วเนาะ ก็บ่หมานก็บ่มุมแจ่วอีกแล้วมื้อนี้ ไป จ้าวไปนะ เพื่อ บางเทื่อเฮาก็สิออกขัวแล่นคือเก่าอีกแหละมื้อนี้ฮะ โอ้ย มาแล้วบ่เว้ย มาแล้วดิ ทับหยังแล้ววันเสาร์นี่ฮะ ทับกระหอก เออ มานบ่แหละ มานหั่นนะ เออ คิดว่าสิได้จ้ำแจ่วแหละ โอ้ คันเฮาบ่ทับกระหอก คันคือเว้าแหละ หาคน เออ กูมีทางออกแล้ววันนี้ กูมีทางออกแล้วมื้อนี้ เนาะ อ่ะ กินข้าวกินน้ำจังว่ากันทุกคนเอ้ย ทับหยังได้ยินเสียงบุมบับบุมบับ โอ้ย ทับกระหอกนะ ถืก ใกล้ๆ ใกล้ๆ เด้อ ยังบ่ถืก โอ้ย บ่ถืก เว้าไป อย่าไปตั๋วกันนะ ว้าย ตั๋ว บ่เชื่ออีกแล้ว ทับอีหยังก็เอาออกมาโชว์โลดนะ บ่มีได้ทับอีหยังดอก ตู้ด่วนโลดนะ ทับหยังเดี๋ยวนี้ ทับกระหอกเนี่ยว่ะ โอ้ย กระหอกก็ทับบ่ถืก โอ้ย มันต้อง จะได้มันบ่ถืก โอ้ย มาว่าจังซั่น เฮาแฮงหิวข้าวหลายมื้อเลย ว่านี่บ่ได้กินบ่ เฮามีทางออกแล้วแหละมื้อนี้ฮะ ทางออกนี่ได้ เออ มีแล้ว เฮาเห็นแหละ ฝันก็ดีคืนนี้ ฝันดีขนาด อย่าไปเชื่อนะ ความฝัน ความแผน หมอนี่บ่เชื่อเฮาอีกแล้ว บ่ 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 โอ้ เนี่ยได้เด้อทาง เอ้า กินข้าวแล้วจังว่า นี่เด้กระหอกก็ได้ นี่แหละ พอได้ปั่นเสาไปก่อนมื้อนี้เนาะ ผ่านเฮียงเพิ่นทำมา เฮ็ดจะได้กินเฮ้ย ลาบบ่ อันนั้นมาเพียเด้ ไผล่ะสิเป็นเชฟมื้อนี้ ฮะ ไผสิเป็น โอ้ย ข้อยเฮ็ดบ่ได้แล้ว ฮะ นี่เบิ่งแน่ นี่ มันไข่มันทึมอยู่นี่ นี่ โอ้ย มันตึงเด้อไอ้นี่ มันเหลือล่างแนวนี่เจ้าก็ จัก มันก็ยังอันนั้นอยู่ตัว ใช่ว่ามีภูมิต้านทานแหละ แต่ยังน้อยตอดจนหัวงอกเขาอะ แล้วมันอันนั้น มันเฮ็ดเวียกตัวนั้นหลายโพด ภูมิต้านทานบ่มีเลย โอ้ มันดูดออกเบิด สิแม่น โอ้ย เอ้า ซั่น ตื่นติพันผึ้ง โอ้ย มาเฮ็ดคือซากศพแท้หมอนี่ พวกหนาพวกตา นอนสลบสลายเลย นี่อาหารเช้าเฮาก็คือลวกผัก แล้วก็พานทองเพิ่นเฮ็ดลาบกระฮอกมื้อนี้ มื้อนี้ มาป่า 2 คืน 3 มื้อนี่ กำลังได้กินอาหารดี จั่งก็สิได้กินแต่อาหารเจ เนาะ มากับพานกุ้งก็กินต้มข้าวต้ม มากับผู้เจ้าก็สิได้กินต้มข้าวต้มอีกก็บ่เป็นแน่ บ่กินจะได้ก็กิน มันหมานแต่ต้มข้าวต้มนี่มันก็บ่ไหวเด้น้องผ่าน เออ เฮาบ่มีแฮงสิย่างได้คันออกล่านี่ มื้อนี้ก็ได้อาหารดีแล้วแหละ คือลาบกระฮอกนี่ ฮะ สีมือพานทองคือเก่า มาบัดนี้ FC ทุกคน กินข้าวเช้ามื้อนี้ มื้อนี้กะ ความย่านหั้น ยกเกรดอาหารขึ้นมาอีกจักหน่อยเนาะ ก็คือลาบกระฮอก หลายมื้อแล้วบ่ได้กินอันประเภทสัตว์ใด กินแต่อาหารเจคือว่าหั่นแหละ ข้าวต่อเส้นกับข้าวต้มเนาะ เช้ามื้อนี้ก็พิเศษแน่ ก็ลาบกระฮอก ลวกผักมื้อนี้ โอ้ กินไปกินมาแซ่บบ่ แซ่บเบิ่ง จังได๋คือสิมีแฮงแล่นอยู่บ่มื้อนี้ในพาน นี่ เอากินกิน คงวังดินผมพวกผมมีคนน้องแอร์เลย เป็นไงให้เรา เอาแล้วถึงเอาผมวัง แน่ใจบ่ คนห้ามคนว่าน้ำสิได้อยู่กับ 10 ลิตรผมบ่จักมันน่ะ ปึ้งไงนะ ปึ้งไงบ่ กะว่าบ่หันนะเพิ่ง หันเอาเพิ่งหัน แต่ว่ากกไม้ คันว่ากกไม้ต่ำเลย คันสูงก็บ่หัน ขึ้นไปฮอดเทิง พอเจนทั้งโดมว่า เอาโลด เอาโลดทองเอ้ย มันบ่เฮ็ดอีหยังมึงดอก เราอะ มันบ่ตอดมึงดอก กูลงวิชาใส่มันแล้ว เราอะ ฟาดเจ้าของผู้ที่หาแม่ ลุงบ่ปูหัน เจอสองแม่แล่นปบ เจอด้วยบ่ จักไปเว้า ไปกับหมอบ้านเฮียงกับปานใด นักเลงก็ยังย่านเผิงเนาะ เจอหมากเผิงเนาะ อยู่ที่มันนักเลงก็เลย ไปกับหมอบ้านเฮียง เพิ่นเว้าหันจนเฮาย่าน เฮาผู้หาได้เลย เฮาจนสิบ่หาเอาเผิงเนาะเฮียง บ่เป็นตาไปนำเลยเด้อ คนเว้าแนวน่ะ คันว่าเพิ่นเซากินเหล้านี่ก็ เว้าแล้วเว้าอีก เฮาย่างข้างหลัง เฮาจนสิเมา กินนำเพิ่น เศร้าเลยได้ บ่เชื่ออย่าลบหลู่ได้พวกนี้เด้อ นี่แหละ พวกมัน หูแก้วตาทิพย์ได้พวกนี้ ใจฮ้อนหนึ่งนะ ปลาลงดอกแค่นี้ ปลาขี้เขาเบิด นี่ ไอ้เยี่ยม ปลาขี้เฮ็ดสามมื้อ จะได้กินข้าว บ่จะหายไปบ่เท่า บ่เท่ายังเหรอ แต่จำนวน บ่จำนวน ปลาขี้กูเบิดเอา แล้วสามมื้อบ่ลงปลา โอ้ สามมื้อยังกินข้าว ไปว่า เออ นำหมูผ่านใหญ่เนาะมื้อนั้นเนาะ อยู่ดง บ่แพ้ผ่านดงดิ